ޓޫރިޒަމް ޑައިވަރސިފިކޭޝަން ލޯކަލައިޒޭޝަން ޕްރޮޖެކްޓް ޓޫރިޒަމް ޓީމް ލާމަތޮޅަށް ކުރި ދަތުރުގަ ލާމަތޮޅުގެ ހުރިހާ ރަށަކަށް މިހާރު ދަތުރު މި ކޮށްލެވުނު 11 ރަށަށް. ދެން ލާމަތޮޅު އަޅުގަނޑު މި ފެނުނީ ވަރަށް ކާމިޔާބު އަތޮޅެއް ގޮތުގަ، ކާމިޔާބު ވާނެ އަތޮޅެއް ގޮތުގަ. އެއީ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ދެވުނު އަތޮޅުތަކުގެ ތެރެއިން މި ބަޔޯޑައިވާސިޓީ، ގުދުރަތީ ވަސީލަތްތައް އެންމެ ތަފާތު، އެންމެ ގިނަ އެއް އަތޮޅެއް ގޮތުގަ އަޅުގަނޑުމެން މި ހިމެނުނީ. އަދި މި އާސާރީ ތަންތަނާ ތަފާތު ހާދިސާތަކާ ގުޅިފަހުރި ވާހަކަތަކާ އަދި މި ރައްޔިތުންގެ މެހުމާންދާރީ ވެސް ވަރަށް ފުރިހަމަޔަށް އޮތް އަތޮޅެއް މީ. ދެން ހަމަ އެއާއެކު ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރާ ވަރަށް ގިނަ ކުދިން އެބައުޅޭ މި އަތޮޅުގަ. ދެން މި އަންހެންވެރިން ވެސް ވަރަށް ހަރަކާތްތެރި. އެހެން އަޅުގަނޑަށް ލާމަތޮޅާ ދޭތެރޭގަ ވަރަށް އުއްމީދު ބޮޑު. އަޅުގަނޑު މި ލަފާ ކުރެވޭ ގޮތުގަ ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ މި ލާމަތޮޅުގެ ފަތުރުވެރިކަން ހަމަ ޖަމްޕެއް ޖަހާނެ އިނގޭތޯ. މި ވަރަށް ބޮޑު ކުރިއެރުމެއް ލާމަތޮޅުގެ ފަތުރުވެރިކަން ހޯދާނެ. ޓޫރިޒަމްގެ މި ޕްރޮޖެކްޓްތައް މި ދީފަހުރި ރަށްތައް ނުހެދި ހުރުން އެ ވަރަށް ބޮޑު މައްސަލައެއް. ދެން ބޮޑަށް މި ކޮންމެ ބަޔަކުސް މި މައްސަލަ ޖައްސަނީ ތިމަންނާ މި ރަށާ ގާތުގަ ދީފަހުރި ރަށެއް ނުހެދޭ، އެރަށް ހެދޭނެ ކޮން ދުވަހަކުންހޭ. އެ ޕްރޮޖެކްޓްތައް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ހެދޭނެ ދުވަހެއް ދަންނަވާކަށެއް. ދެން އަޅުގަނޑުމެން މިހާރު މި އެއްވެސް ނުކުރެވޭނެ އެތަންތަން އަދިވެސް ހަދަން ފުދޭވަރެއްގެ ދުވަސް ނަގާފާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަލަށް މި ކުރާ އެގްރިމަންޓުގަ މި 3 އަހަރު ތެރޭ ނުހެދިއްޖާ އެތަން އޮޓޮމެޓިކުން ވަކިވާ ގޮތަށް މި ހަދަނީ. ދެން އެތަން ބާވަފަ އަޅުގަނޑުމެން އަލަށް އެބަދޭން ރަށްތަކަށް. އެ ރަށްތައް އަވަހަށް ހެދޭނެ ކަމަށް ބަލަނީ. އެއަށްވުރެ ވަކިން ހާއްސަކޮށް އަޅުގަނޑު މި ދަތުރު މި ހާއްސަކޮށްލީ ދެކަމަކަށް. އެއްކަމަކީ ލާމަތޮޅު ހާއްސަ ކުރެވިގެން ޔޫއެންޑީޕީއާ ޓޫރިޒަމް މިނިސްޓްރީއާ އެއްކޮށް ކުރިއަށް ގެންދާ ރީއިމޭޖިނިން ޓޫރިޒަމް ޕްރޮޖެކްޓް ލޯންޗު ކުރުމަށް އެކަންތައް އިރާދަކުރެއްވިޔާ ކުރިއަށް ގެންގޮސް ދެން އޭގެ ހުރި ފައިދާތައް މި ރައްޔިތުންނަށް ލިބި، އެ ޕްރޮޖެކްޓާ އަޅުގަނޑުމެންގެ ރަށު ފަތުރުވެރިކަން ޕްރޮޖެކްޓާ ވަރަށް އެއްކަހަލަ ގޮތަކަށް މި ކުރިއަށް މި ދަނީ. އަޅުގަނޑު ލާމަތޮޅު މިއޮތީ އިންވެސްޓް ކޮށްފަ. އަޅުގަނޑަށް ހީވަނީ ލާމަތޮޅަށް އައިސް ބޭރުން އެރި މީހެއްގެ ތެރޭގަ އެންމެ ބޮޑު އިންވެސްޓެއް ކޮށްގެން މިތާނގަ އުޅޭ އެކަކަށް ވާނެ އަޅުގަނޑު. ސަރުކާރުގެ ވަރަށް ބޮޑު ތާއީދެއް އޮންނަ، އެމްޑީޕީގެ ހުސް ބާރު އޮންނަ ތަނެއް. އެކަމަ މިތަނަށް މީހުން އަރާ ފައިބާ، ސިކްސް ސެންސަސް ލާމު ފައިވް ސްޓާ ތަނެއް އެބައޮވޭ. ދެ ތަން މިތާ އެބައޮވޭ. ދެ ރިސޯޓު މި ހިންގަނީ. އެކަމަ އެތަނުގަ ނެތް ތޮށިގަނޑަށް ގަދަވެއްޖާ ކާރިކޮށްލެވެން. އެވަރުވީމަ ތަންކޮޅެއް ބޮޑުވަރެއް ދެއްތޯ. ރަންވޭ އޮތީ މިހާރު ހަލާކުވެގެން ގޮސް ފުނޑެން ކާރިކޮށް. މިލިޓަރީ އެއާޕޯޓް އެތަނަކަށް އެއާކްރާފްޓަށް ރަނގަޅަށް ޖެއްސެނިއްޔަކީ ނޫން. ރޭގަނޑެއްގަވެސް ދުވާލެއްގަވެސް އަންނަންޏާ އެހާ ހާލުގަ އަންނަން ޖެހޭ. އެކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ މި ވިޔަފާރި އެންގަލަކުން ވިސްނަން ޖެހޭ. މިހާރު ދެން އެއޮތީ ކައުންސިލަށް ބާރު ދީފަ. ދެން ކައުންސިލްތަކުން ތެދުވެ ސަރުކާރާއެކީ ވާހަކަ ދައްކާގެން މިތާނގަ އިންވެސްޓް ކުރި މީހުންނަށް ފަސޭހަކޮށްދިނުމަކީ ކައުންސިލުން ކުރަން ޖެހޭނެ ކަމެއް. އެމީހުންނާ އެކީ ކުރެވޭނެ ކަމެއް. ރީއިމޭޖިނިން ޓުއަރިޒަމް މި ޕްރޮޖެކްޓަކީ ލާމަތޮޅުގެ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ޕްރޮޖެކްޓެއް. އަޅުގަނޑުމެން ލާމަތޮޅު ރައްޔިތުންނަކީ ޓުއަރިޒަމް ދާއިރާއަށް މިހާ ހިސާބަށް އައިރު ވަރަށް ދުރުގަ ތިބި ބައެއް. ހަގީގަތުގަ ފަތުރުވެރިކަމުގެ މާބޮޑު މަންފާއެއް އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ކުރަމުންނެއް ނުއެއްދޭ. އެހެންކަމުން އަޅުގަނޑުމެން މި އަތޮޅުގަ ވީހާވެސް އަވަހަކަށް ފުޅާ ދާއިރާއެއްގެ ޓުއަރިޒަމްގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަރަށް މުހިއްމު އެބަވޭ މި ޕްރޮޖެކްޓް. ދެން އަޅުގަނޑުމެން އުއްމީދަކީ މިހާރު ހުއްޓިފަ ހުރި މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭނެ ގޮތްތަކެއް ވުމާ ހަމަ އެހެންމެ ލޯކަލް ޓުއަރިޒަމް ކުރިއެރުމަށްޓަކާ އަތޮޅު ކައުންސިލާ އަދި ރަށު ކައުންސިލްތަކަށް މި ޕްރޮޖެކްޓްގެ ދަށުން ވަރަށް ބޮޑު ފަންނީ އެހީތެރިކަމާ އަދި އެހެނިހެން އެހީތެރިކަން ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ. ދެން އަޅުގަނޑުމެންގެ ޓުއަރިޒަމް ކުރިއަށް ގެންދިއުމަށްޓަކާ މިއަތޮޅުގެ މީހުން ބިނާ ކުރުމާ އަދި އަޅުގަނޑުމެންގެ ރަށްތަކުގަ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ޑިޒައިން ކުރުމާ މި ހަރަކާތްތައް ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދެވޭނެ. އެހެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ރީއިމޭޖިނިން ޓުއަރިޒަމްގެ ޕްރޮޖެކްޓްގެ ދަށުން މި އަތޮޅަށް ހާއްސަކޮށް މި އަތޮޅުގެ ރަށްތަކަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދިޔުމާ އާރޯކަމެއް ޓުއަރިޒަމަށް މި އަތޮޅުގެ ޓުއަރިޒަމް ހަރަކާތްތަކަށް ލިބިގެން ދިޔުން. އަޅުގަނޑުމެން އެންމެ މުހިއްމު ކަމެއް މި ދޭ ކަމަކީ މި ރަށަށް ފަތުރުވެރިކަން ގެނައުން. އެއީ ދުރު ރިސޯޓެއްގެ މަސައްކަތް ކުރަންޏާ އާއިލާ ކައިރިއަކުން މަސައްކަތް ކުރަނީ. އެހެންވީމަ މުޅި ޕްރޮޖެކްޓް ރައީސް ސޯލިހުގެ ފަތުރުވެރިކަމުގެ ސިޔާސަތުގެ މަތީ ރައްޔިތުންނާ ހަމަޔަށް ފަތުރުވެރިކަން ގެންދިޔުން އެކަންތައް މި ގެންދަނީ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑު މި ފަށަމުން މި އިޝާރާތް ކުރީ މި އަޅުގަނޑު ފެންނަނީ ލާމަތޮޅުގެ ހަމަ ހުރިހާ ރަށެއްގަ ޓޫރިޒަމް، ހޯމް ސްޓޭ ޓޫރިޒަމް ތައާރަފްވެގެން ދާތަން. އަދި ހަމަ ރަނގަޅު އަދަދަކަށް މި ޓޫރިސްޓު އެނދު ތައާރަފްވެގެން ދާނެ. އެއާ އެއްކޮށް އިންޓަރނޭޝަނަލް ފްލައިޓްތައް އަންނަން ފެށީމަ ދެން މި ލާމަތޮޅުގެ މިހިރަ މުއްސަނދިކަމަށް ބަލާފަ، ފަތުރުވެރިންގެ އަދަދު ގިނަވެގަންނައިރު އެހެން ވިޔަފާރިތައް ފެށޭނެ. އަންހެންވެރިން ބާރުވެރިވާނެ. އެހެންވީމަ ހަމަ ވަރަށް އުއްމީދީ އަތޮޅެއް ގޮތުގަ އަޅުގަނޑަށް ލާމަތޮޅު މި ފެންނަނީ. ހަމަ މޯލްޑިވްސްގެ ޑެސްޓިނޭޝަން ވިތިން ޑެސްޓިނޭޝަންސް ތެރޭގަ ހަމަ ގުނާލެވޭނެ މޮޅު ޑެސްޓިނޭޝަނަކަށް ވާނެ. 11 ރަށް ކޮންމެ ރަށެއްގެ ބަޔޯޑައިވަރސިޓީ އެހާ ތަފާތުކޮށް މި ފެންނަ ވަރަށް ޑައިވަރސް ބަޔޯޑައިވަރސިޓީ އެބައޮތް. ދެން ފަތުރުވެރިކަމުގެ ރޫހު ހުރި ފަތުރުވެރިކަން އެނގޭ މި ބައިވަރު މި ޒުވާނުން އެބަތިބި ކައުންސިލް މެމްބަރުން ވެސް ކައުންސިލްގެ އެހެނިހެން އިދާރީ މަގާމްތަކުގަ ވެސް. ދެން ރަށްރަށުގަ މި މަސައްކަތް ކުރަން ބޭނުންވާ މުރާލި ހީވާގި މި ހޭލުންތެރި އެތައް ބައިވަރު ޒުވާނުންނެއް އެބައިން. އެހެންމަ ޓޫރިޒަމް މިނިސްޓްރީން މިއޮތީ ހުރިހާ ކައުންސިލްތަކާ އެއްކޮށް މި މަސައްކަތް ކުރުމަށް ކުރިއަށް ދާން އެ ދަތުރު މި ކުރެވެނީ. ދެން މި ހިސާބަށް އައިއިރު މި އަތޮޅުގެ އެންމެ ފަހު ރަށަށް އާދެވުނުއިރު ވަރަށް ހިތްހަމަޖެހިފަ އަޅުގަނޑު މިހިރީ. އަޅުގަނޑުމެންގެ ޓީމް ވެސް ވަރަށް ހިތްހަމަޖެހިފަ މިހުރީ. މި ތެރެއިން ހަމަ މި އަތޮޅުގެ ވަރަށް ގިނަ ރަށްރަށް އެކަށީގެންވާ ކުރިއެރުމެއް ހޯދާފަ މުޅި އަތޮޅު ތި އިޝާރަތް ކުރެއްވި ގޮތަށް ހަމަ ފަތުރުވެރިކަމުގަ ގުނާލެވޭ އަތޮޅަކަށް ވެގެންދާނެ.